เดี๋ยวจะซิมมันก่อนเด้อจ้ะ พี่น้อง มาเด้อ หวานหวานวิม เดี๋ยวสิให้นางงามซิมเบิ่งเด้อพี่น้องเด้อ อ่ะ ชิมสิ อร่อยหรือเปล่า เสียงกัดแหม จะแซ่บเนาะพี่น้อง Very nice. สวัสดีจ้ะพี่น้อง ยินดีต้อนรับสู่อีสานวีซ่าเด้อ วันนี้ข้อยอยู่ที่ไร่บักแอปเปิ้ลพี่น้องจ๋า นี่มีแต่ลูกพี่น้องจ๋า มีแต่ลูกในบักแอปเปิ้ลลูกใหญ่ๆทั้งนั้นเลย เข้ามาดูใกล้ๆกันพี่น้องจ๋า มันสุดยอดอลังการ ตอนนี้ต้นเดือนกันยายนพี่น้อง ก็เรียกได้ว่ายังไม่สุกมากนะพี่น้องเนาะ แต่ว่าเขาบอกให้เก็บ อันนี้เป็นพันธุ์โยนาโก เป็นพันธุ์ที่อร่อยที่สุดนะพี่น้องเนาะ เดี๋ยวเราจะสอนวิธีการเก็บให้ดู วิธีการเก็บก็คือเก็บอย่างนี้พี่น้อง แล้วก็ยกขึ้นนะพี่น้องจ๋า นี่ ยกขึ้นแบบนี้แล้วก็ดึง เนี่ย มันจะทำให้การเก็บแบบนี้จะทำให้ง่าย แล้วข้อยจะชิมให้ดูว่ามันจะแซ่บหรือบ่แซ่บพี่น้องจ๋า เดี๋ยวจะชิมมันก่อนเด้อจ้ะ พี่น้อง มาเด้อ หวานหวานวิม เดี๋ยวสิให้นางงามซิมเบิ่งเด้อพี่น้องเด้อ เดี๋ยวเราจะพาไปดูไปเก็บกิโลละ 1 เหรียญ 50 ก็ประมาณ 60 บาท กิโลละ 60 บาทพี่น้อง ไปดูกันเลยจ้ะ ไป พี่น้อง ก่อนอื่นที่เราจะไปเก็บลูกแอปเปิลกันนะพี่น้องเนาะ ในไร่นี้ก็จะมีเวิร์กช็อปไว้ให้ชมกันด้วยนะพี่น้องเด้อ ก็จะเป็นบรรยากาศแบบนี้ มีดอกมงดอกไม้นะพี่น้อง ไม่ว่าใครที่กำลังจะมาเก็บเนี่ย ก็จะมาที่นี่ก่อน ก็จะมาเอาตะกร้านะพี่น้องเนาะ ซึ่งในที่เรามาเอาตะกร้านี่ก็จะมีผู้บริการเนี่ยมาให้ความรู้เกี่ยวกับลูกแอปเปิลว่ามีพันธุ์ไหนพันธุ์อะไร แล้วที่ไร่นี้มีทั้งแอปเปิลแล้วก็ลูกแพรอย่างที่เห็นนะพี่น้องเนาะ ก็จะมีหลายพันธุ์ ก็สำหรับเชอร์รี่ด้วยเด้อพี่น้องเด้อ แต่ว่าเชอร์รี่มันหมดฤดูกาลไปแล้วพี่น้องจ๋า สำหรับแอปเปิลที่เราจะไปเก็บเนี่ยจะมีสองพันธุ์ที่ข้อยจะเก็บจริงๆ ก็คือพันธุ์โยนาโก แล้วก็พันธุ์แอลสตาร์นะพี่น้องเนาะ ซึ่งสำหรับในพันธุ์ต่างๆ เราก็จะมาทราบกันในตอนหน้า พี่น้องก็จะมาเล่ารายละเอียดว่าในพันธุ์ต่อๆไปเนี่ยจะมีอะไรในตอนหน้า เดี๋ยวเราไปติดตามกัน แต่ก่อนอื่นไปเอาตะกร้าก่อนเด้อพี่น้องจ๋า พี่น้องมาเอากระต่ากระต่าคือใหญ่แท้ บ่แม่น 50 กิโลพุ้นติพี่น้อง ใหญ่มาก มีแบบมินิด้วยนะพี่น้อง โอ้ย it's too small เนาะ รถมารับแล้วพี่น้อง รถมารับแล้วพี่น้อง นี่เห็นไหม เราจะนั่งรถแบบนี้ไป เข้าไปในไร่นะพี่น้องนะ โอเคพี่น้อง ตามผมไป พี่น้องจะเบิ่งนะ มีแต่ลูกแอปเปิ้ลเต็มไปหมดเลยพี่น้องจ๋า ดูสิ แอปเปิ้ลเต็มไปหมดเลย ดูดีๆนะพี่น้อง เห็นไหม เต็มไปหมดเลยในไร่นี่พี่น้อง ถืกหลายๆ ราคาประมาณ 1 ยูโร 50 ประมาณ 50 บาทต่อกิโลเด้อพี่น้องเด้อ กิโลหนึ่งก็ไม่รู้ว่ามีกี่ลูกพี่น้อง เดี๋ยวเราไปดูกันจ้ะ ถึงแล้วนี่เด็ก เด็กๆกำลังเก็บกันสนุกสนานเลยพี่น้องจ๋า ถึงแล้วสวน เต็มเลยพี่น้องจ๋า ดูสิ Boskoop, er is Court Pendu. พี่น้อง นี่ก็คือพันธุ์ยูนาโกเด้อพี่น้องเด้อ เนี่ย สวยมากเลยพี่น้อง มาเก็บกันเด้อพี่น้อง พี่น้องดูสิ โอ้ my god เต็มไปหมดเลย มีแต่บักแอปเปิลพี่น้องจ๋า น้องนางงามเก็บแล้วพี่น้องจ๋า ข้อยก็ถือกล้องอีกตามเคยพี่น้อง เก็บเลยนะจ๊ะ นี่เห็นบ่พี่น้อง สวยบ่ สวยมากเลย โอเค วิธีการเก็บนะ How to pick it, you have to do like this ตะวิม เนี่ย พี่น้องจ๋า นี่สวยมากเลย เนี่ย have like this Wim, you have As wet as possible. Like this and you have to here like this. When it's come out easy, you have to pick it like this นะพี่น้อง Because everybody's taking here the red ones. ไป พี่น้องนางงามเก็บเลยพี่น้อง เห็นบ่ นี่ this one also เนี่ย ยกขึ้น take up ยกขึ้นมันสิหลุดขึ้นเลยเด้อพี่น้องเด้อ เห็นบ่จ้ะ เนี่ยนางงามเก็บบักต้นสูงๆ พุ่นน่ะ นางงามซิมแซ่บบ่ Very nice. แซ่บนะพี่น้อง ไป ไปดูกันต่อไป พี่น้องเจ้าเบิ่งแหม คักแน่อีหลีพี่น้องจ๋า นี่ พี่น้อง ข้อยบ่เคยเห็นปานนี้จักเทื่อ พุ่นน่ะ เจ้าเบิ่งเป็นซุ่มเป็นพุ่มเป็นพวง ดกสวยทุกปี ปีนี้มันคนละพันธุ์ คนละไร่กันนะพี่น้องเนาะ พันธุ์นี้อยู่ไกลจากบ้านหน่อยพี่น้องจ๋า นี่สุดยอดเลยอีหลี พี่น้อง มันหลายหลาย ข้อยจักสิเก็บหน่วยใดก่อนพี่น้องจ๋า นี่เจ้าเบิ่งแหม เยอะมากเลยนะ เนี่ย วิม take สิ เก็บเลยวิม เก็บ เก็บเลยจ้ะพี่น้อง พี่น้องจะเบิ่งหน่วยแดงๆ เก็บเลยจ้ะ นี่เก็บง่ายๆ นะจ๊ะ เด็ดขึ้น เด็ดขึ้น โอ้ย โยนแฮงแตกหมด ซ้ำหมดพี่น้อง พี่น้องมาเก็บเอาเด้อ นี่ อุ้ย ลูกนี้ใหญ่มากเลย พี่น้องดูสิ Zijn die ook voor appelmoes? Nee. Deze zijn juist goed voor appelmoes. Ah, die daar, ja, ik ben mijn mandje aan het sparen voor appelmoes. Ah ja, dat is voor appelmoes. Voilà. เนี่ย ดี เก็บเลยค่ะ เร็วๆ เนี่ย สองหน่วยเลย สวยๆ นะพี่น้อง เก็บมาเลยจ้ะ เต็มอยู่ สิเก็บหน่วยใดพี่น้องจ๋า ไป พี่น้องเจ้าเบิ่งแหม นี่แหม เห็นบ่ พี่น้องจ๋า มีแต่หน่วยอันบักแอปเปิลพี่น้องจ๋า เบิ่ง เต็มไปหมดเลย นางงามก็มัวแต่กินพี่น้อง เอียนนี่ก็เก็บเร็วๆ ที่เธอ ฉันมัวแต่ถือกล้องอยู่เนี่ยพี่น้องจ๋า เนี่ยพี่น้อง โอ้โอ้ สิเก็บหน่วยใดก่อนดีล่ะเธอ เพิ่นน่ะ พี่น้อง เดี๋ยวข้อยสิเก็บเลยเด้อจ้ะ จักสิเก็บหน่วยใดพี่น้องจ๋า จะเบิ่ง มันสิเขียวไปเฮ็ดแอปเปิลกวนพี่น้อง เห็นบ่ เต็มไปหมดเลย นี่เห็นบ่ สวยๆ เลยพี่น้อง เก็บง่ายเก็บดายพี่น้องจ๋า เพิ่นน่ะ take อันนี้เอาทิ้งไปแล้วเด้อเนี่ย take this พี่น้องมาเก็บไว้เด้อจ้ะ นี่ยกขึ้นหลุดป๊อดหลุดป๊อดเลยพี่น้อง เห็นบ่ นี่ นางงามจักสิได้อันใหม่อันใดอีก ฮะ Elstar, Elstar, this good for cooking เหรอ No, no, it is good for now, to eat now, the best to eat now. Elstar, Elstar นี่อร่อยที่สุด นางบอก เอา เก็บเอา Elstar มันหน่วยแดงกว่าเนาะ พี่น้องดูสิ แอลซ่ามันลูกแดงแจ๋เลย พี่น้องจ๋าดูสิ เก็บแล้วนะจ๊ะ นี่ อุ้ย เก็บหลุดง่าย มันสวยมากเลย แอลซ่าสวยมาก พี่น้องจ๋าเห็นไหม แอลซ่ามันจะลูกแปลกๆกว่า ลูกมันจะสีสวยกว่านะ สวยกว่าโยนาโกนะพี่น้อง พี่น้อง นี่คือพันธุ์แอลซ่านี่ว่าลูกใหญ่มากนะพี่น้อง นี่ดูสิ เดี๋ยวก็จะเก็บให้ดูนะ ใหญ่มากเลยนะพี่น้อง นี่พี่น้อง ลูกเบ้อเร่อ เดี๋ยวเราวางไว้ก่อนนี่ วางไว้ก่อนนะพี่น้อง นี่ พี่น้อง สวยๆทั้งนั้นเลยนะจ๊ะ พี่น้องจ๋านี่ อุ้ย พี่น้องจ๋าเบิ่ง แล้วขอสิเก็บทั้งส้วมเลยดีกว่า ลูกนี่ เบม นี่พี่น้อง เอิ้นนางงามมาก่อน มันสิเต็มล่ะ นี่นะพี่น้อง สวยบ่ พี่น้องเอ้ย จะเบิ่งนะ อุ้ย หล่น แตะบ่ได้เลยพี่น้อง หล่น พี่น้อง มาเก็บเอาเด้อพี่น่ะ เบิ่งมันหล่นแหม เสียดายจังเลยนะเนี่ย จะเก็บไว้แต่หน่วยใหญ่ๆดอก พี่น้องจ๋า มันหลาย อีนับหรือยังอ่ะ เนี่ย พันธุ์เนี้ย พันธุ์สตาร์ สตาร์เนี่ยอร่อยพี่น้อง มันสวยมากเลยนะ เห็นไหม แล้วมันไม่มีแค่นี้นะพี่น้อง ต้องก้มดูข้างล่างนะพี่น้อง นี่ เห็นไหม พี่น้องจ๋า โอเค นางสิกิน นางว่า No, this one not, this one so green. Take the one. นางว่านางสิกิน นางสิซิมลูกใด พี่น้อง นางงามสิกินลูกไหน เอา take สิ นี่ อร่อยหรือเปล่าไม่รู้นะ อ่ะ ชิมสิ อร่อยหรือเปล่า เสียงกัดไหม จะแสบเนาะพี่น้อง หวานๆเด้ Better than the other one. เนี่ย better than โยนาโก They said that it's for now, eh? ว่าซั่น เฮาก็สิกินโยนาโกนั่นแหละเนาะ เนาะ ไหนค่อยลอง ให้ค่อยลองซิมเบิ่งเด้อจ้ะ น้องซิมใต้ต้นเลย มันเยอะมาก น้องจ๋า จะเบิ่งไหม มันหวาน มันกรอบ มันเฉาะกว่า มันกรอบกว่า พี่น้องจ๋า มันกรอบกว่า More crunch นะ Very juicy, eh? Look how juicy. น้ำเต็มไปหมดเลย แล้วแบบว่า อะไรนะ น้ำลายแตกสวดๆ พี่น้องจ๋า อ๋อ พี่น้องจ๋า เบิ่งมันกำลังสิสุก พี่น้องจ๋า จะเบิ่งเห็นบ่ นี่จ้ะ พี่น้องเบิ่งคนเก็บโลนถิ่มไว้ มันเสียดายแท้ เสียดายจังเลยนะ ดูสิ มันร่วงกับพื้น เอาไปนางงามก่อน พี่น้องจ๋า จะเบิ่งแหม สุดยอดอีหลีเลย พุ้นน่ะ โลนเต็มไปหมดเลยพี่น้อง เขาคงไม่ได้เก็บนะ เขาไปจับมันเฉยๆ มันคงจะร่วงทิ้งนะพี่น้อง นี่ สวยงาม พี่น้องจ๋า เห็นบ่ เก็บมา ลูกสวยมากเลยจ้ะพี่น้องจ๋า ลูกสวยแล้วก็แบบว่าเลิศหรูอลังการมากพี่น้อง สุดๆ จริงๆ ไปเลยจ้ะพี่น้องจ๋า นี่ ลูกงาม สีส้มๆ สวยๆ ใสๆ พี่น้องจ๋า แดดค่อยกะเป็นมาๆ หายๆ ลูกมันก็เลยไม่ค่อยแดงเท่าไหร่นะพี่น้องนะ อุ้ย ช้ำแล้วเนี่ย เห็นไหมพี่น้องจ๋า ไป พี่น้องจะเบิ่งส้วมนี่ หนึ่งส้วมนะจ๊ะพี่น้องจ๋า นี่เห็นไหม คักแน่อีหลีนะ เห็นนางงามมาเก็บซะบ่ วิม you want take this one ไหม โอ้ ใส่อะไรนางงาม พี่น้องจ๋าจะเบิ่งนะ แดดก็ออกให้หาย ข้อยก็สิถ่ายรูปบ่ได้งามพี่น้อง เนี่ยวิม take up like this ไปเจ งใดเนาะพี่น้อง สำหรับคลิปแรกที่เราพามาเก็บลูกแอปเปิ้ล คลิปนี้เป็นคลิปตัดตอนแรกนะพี่น้อง เพราะว่ารู้สึกว่าทำไปมันยิ่งยาวพี่น้องจ๋า เห็นลูกแอปเปิ้ลสวยๆ งามๆ ก็เอามาฝากพี่น้อง กินก็อร่อยเนาะ เขาบอกว่ากินแอปเปิ้ลวันละลูกจะทำให้ไม่ห่างไกลจากคุณหมอนะพี่น้องเนาะ ยังไงก็ลองไปทานกันดู เพราะว่ามีวิตามินสารอาหารเยอะแยะ ข้อยก็เคยเล่าให้ฟังกันแล้วในปีที่แล้ว ถ้าใครติดตามนะพี่น้องเนาะ สำหรับตอนหน้าก็จะเอามาเล่าให้ฟังอีกเด้อพี่น้องเด้อ สำหรับใครชอบวิดีโอแบบนี้ก็อย่าลืมกดไลค์กดติดตามเป็นกำลังใจด้วยพี่น้องจ๋า ขอบคุณหลายๆ ที่บอกต่อเด้อ ชอบไม่ชอบยังไง ถ้าชอบก็กดไลค์ ถ้าไม่ชอบก็กดไม่ไลค์เด้อพี่น้องเด้อ แล้วก็ขอบคุณหลายๆ ที่เขียนคอมเมนต์ข้างล่าง เดี๋ยวข้อยจะอ่านทุกท่าน เดี๋ยวตอนหน้ามาฟังสรรพคุณของแอปเปิ้ล แล้วก็ไปตามดูว่านางงามจะเก็บได้กี่กระสอบพี่น้องจ๋า ตอนนี้ลาไปก่อน สวัสดีจ้า บ๊ายบาย